뭐야. 안녕하세요. 지금 피딩 시간이라 인사할 시간이 없네요. 인사할 시간이. 안녕하세요. 오늘은 7월 24일. 물은 새물입니다. 여기는 능포 낚시공원이고요. 지금 이제 저녁 한 6시 정도 됐을 겁니다. 해그름 피크타임 맞춰서 왔는데요. 대상어는 전갱이 잡으러 왔는데 아주 잘 나오고 있습니다. 도착하자마자 한번 던졌는데 너무 잘 나와서 인사할 시간이 없네요, 지금. 어, 제가 지금 사용하는 채비는 보시다시피 루어대입니다. 볼락대고요. 볼락 울트라 라이트 대고요. 릴은 내가 뭐 제가 찌낚시가 주종이다 보니까 3000번 LBD입니다. LBD를 아니 그냥 스피닝 릴도 있지만은 저는 LBD를 더 편해서 LBD를 그냥 이런 낚시에도 갖고 나옵니다. 그냥 편하고 뭐 그래서 뭐 그건 각자 개인 취향이니까요. 수심 한 12m 정도 되는 것 같아요. 채비는 자작 그냥 드롭봉 채비입니다. 바늘 2개 달리는데 현재 바빠서 미끼는 하나만 끼고 있어요. 하나는 빈 바늘입니다. 그렇죠. 빈 바늘 하나만 해도 잘 나오니까요. 빈 바늘 채비로 하고 있습니다. 여기 깔짝깔짝 때는 고등어일 가능성이 높습니다. 고등어 들어오는데요. 그러니까 고등어 들어오죠. 고등어일 확률이 크리는 날라갔고요. 고등어 들어오면 좀 피곤한데 여기 가지 자작챔입니다. 봉투는 15호입니다. 15호 무겁게 내리면 빨리빨리 내리고 빠르게. 아주 편한 낚시입니다. 뭐. 아이고, 떨어졌습니다. 이 강제 집행을 해야 되는 이유가요. 밑에 한 1m 간격으로 밑에 줄이 다 있어요. 이렇게 줄이 다 있어가지고 강제 집행을 안 하면 줄이 다 걸려버려요. 그러다 보니까 이제 전갱이 같은 경우는 입이 약하니까 떨어지는 경우가 자주 발생합니다. 그게 또 어쩔 수 없고요. 뭐 어쩔 수 없어요. 떨어져도 어쩔 수 없고 줄에 걸리는 것보다 나으니까요. 채비 선수도 심하고. 아까 입질이 다 다른데요. 전갱이는 떠나갔나요? 입질이 다릅니다. 입질이 달라요. 입질이 달라요. 수심 좀 더 내려볼까요? 입질이 다릅니다. 계속 이런 패턴이면 뭐 같이 칩을 바늘 2개 달아야죠 뭐. 지금 아직은 하나만 달고 있습니다. 바쁘니까요. 빨리빨리 속도속결 입질도 바르고. 지금 현재 바닥에서 5바퀴 감게 마치 세팅되어 있습니다. 표시가 되어 있어요.
없을 때 짐을 가지고 오겠습니다. 짐이 저쪽에 있어가지고. 어? 뭐 이러네. 떨굴 뻔했네. 이거 왜 이렇게 자꾸 섞이지? 떨굴 뻔했습니다. 떨굴 뻔했어요. 여기서 깔짝깔짝 하나, 이건 고등어 새끼인가 본데요. 안 나옵니다. 이거는, 이런 거는. 넣을 수도 없고. 아까 줄에 걸려 바늘이 좀 피어졌는데 바늘 다시 재정비해서 2단 채비로 가보겠습니다. 2단 채비로 가보겠습니다. 2단 채비로 가보겠습니다. 집어는 자대에서는 지털이 밑에 들어있어요. 크릴 한 덩어리 넣어서. 뭐 그거 없이는 이런 낚시는 못한다고 봐야죠. 지털이 집어가 돼야 뭐 고기가 되는 거죠. 바닥에 다섯 바퀴 가면 옵니다. 바닥에 다섯 바퀴, 바닥 찍고. 바닥 찍고 5번. 이건 전갱이 같습니다. 또 떨어졌습니다. 하하. 붙었는데 떨어져 버렸다. 바늘이 하나 더 있으니까 뭐. 이게 조건이 좋습니다. 시원한 바람 받아가면서 뭐 전갱인 거 뭔가 한번 봅시다. 전갱이면 씨알이 작습니다. 역시 작네요. 저 갈매기들을 한번 주기 시작하면 계속 뒤에서 울어요. 그래서 시끄러워요. 그래서 안 줍니다, 저는. 어차피 자기들이 사냥해서 뭐 고기를, 미끼를 먹어야 되고, 인간이 의존하게 되면 뭐 자연히 그렇죠. 아무래도. 한번 주기 시작하면 계속 뒤에서 울어요. 물이 들어와서. 시끄러워. 전갱이 같은데요? 전갱입니다. 아이고, 또 떨어졌습니다. 하하. 오늘 많이 떨어지네요. 많이 떨어집니다. 전갱이가 들어왔으니 바늘 하나만 끼겠습니다. 2개 끼가지고 시간 낭비. 하나만 예쁘게 끼워서 이렇게 하면 됩니다. 예쁘게 끼워서.
이 낚시도 세월에 따라서 변하나 봅니다. 제가 젊었을 때는 이런 낚시는 쳐다보지도 않았는데, 갯바위 무조건 찌낚만 다녔는데, 이제 세월이 뭐, 틀렸나? 아, 있습니다. 너무 잘 빠지네. 계속 빠지네요. 빠진다는 거는 뭐가 문제일까요? 좀 사살 감아 볼까요? 그러면 저 밑에 줄에 걸릴 텐데, 그래도 위험을 감수하면서 사살 감아 볼까요? 위험을 감수하면서 살살 감아 볼까요? 계속 빠지니까 어쩔 수가 없어요. 제가 얼굴을 가프를 해서요, 발음이 좀 부적강합니다. 얼굴 시커멓게 타는 건 제가 싫어해서. 어차피 뭐 얼굴 나오는 방송이 아니니까요. 이제 좀 살살 감아 보겠습니다. 계속 조대기 터지사서 살살 감아 걸로. 씨알도 크지도 않는데 그 자꾸 터지고 그러네요. 그죠? 큰 게 30 넘어가는 게 잘 터지고 이런 거는 잘 안 터지는데, 글쎄 뭐 이건 딱 보여도 25입니다. 24에서 25. 여기 주종 사이즈가 그래요. 한 두 번 제가 왔는데요, 제가 지금 금방 왔기 때문에요. 오늘은 이렇게 한 9시나 10시까지, 밤 9시나 10시까지 하고요. 차 안에 잠깐 자고, 내일 새벽에 조금 하고, 해 떠서 날 뜨고 오시면 출세할 생각입니다. 최대한 내일 잡는 거는 싱싱하게 해서 초밥거리를 준비하든지, 뭐, 빙장을 해서 새거리를 준비하든지, 그렇게 할 생각입니다. 이렇게 하는 건 아닙니다. 고정입니다. 어? 전기인데? 전기인데? 살살 한번 볼게. 살살 한번 볼게. 아이고, 떨어진다. 큰 건가 봅니다. 큰 건 떨어져, 계절지. 바늘채 떨어져 버렸네, 이거는. 이요, 바늘채 떨어졌다. 그러면은, 이번은 하나만 하지, 뭐. 그것도 뭐, 이번은 하나도 괜찮습니다. 이제 제가 젊었을 때는 찌낚만 하느라고, 이런 낚시는 쳐다보지도 않고, 박바지도 잘 안 했어요. 무조건 갯바위. 근데 이제, 조금 연식이 있고, 세월이 있다 보니까, 또 이런 낚시, 편한 낚시가 좋네요, 이제는. 그렇습니다. 아유, 자꾸 안 되네. 안 되는 게 아니고, 세월 가면 잊어질까, 세월아 말을 했다고 못 잊어서 가슴만 채우는 바보 같은 사랑.
저절로 걸렸네. 누르고 있으니까. 전기 좀 옵니까? 좀 나옵니다. 예. 쌀이, 아이고, 쌀 너무 달다. 예, 자라요. 아까 초판에 커더니 이제 좀 많이 자라졌네요. 이 사이즈가 30급 나오다가도 25로 내려갔다가 20으로 내려갔다가 그러다가 또 큰 걸로 그래요. 이게 뭐 제 마음대로 되는 건 아니고 하다 보면 그런 거니까 뭐. 채비를 교환하려고 좀 켰네요. 제 자작칩입니다. 안 들어오지. 한번 점검할게요. 지트를 한번 점검하겠습니다. 지트를 안 넣으면 안 돼. 아이고, 다 빠져버렸네. 그러니까 이상하더라. 그것도 밑밥 다시 나면 못하긴 하네. 미국 안 넣으면 몇 마리 못 잡아요. 그러니까 입질이 조용하다 했습니다. 근데 비닐은 이제 날아가지 않게 해놨다가 나중에 갈 때 출가하겠습니다. 수거하겠습니다. 저절로 걸렸어. 아이고, 줄이 엉켰어요. 아, 색은 넣었는데 줄이 엉키면. 아, 색을 안 넣었구나. 다행이네. 밑에 뽕돌만 그 줄에 엉켜 걸렸나 봅니다. 그래서 뽕돌이니까 풀려 나왔어요. 어우, 바닥에 뭐가 많네요. 폐낚시줄부터 해서, 아이고, 이런 게 걸리면 그렇죠. 폐낚시줄 올라옵니다. 안 되겠다. 못 살리겠다. 응? 나중에 하고요. 새 걸로. 매듭은 뭐 여러 가지가 있습니다. 이런 데는 뭐 간단하게 그냥 전차 매듭이 편합니다. 이런 데는. 굳이 뭐, 마디가 필요 없고, 뭐, 빨리 할 수 있는 거 하면 됩니다. 이런 데는. 빠르죠? 뭐, 속전속결이 좋습니다. 이런 데는. 그냥. 제가 집에서 만들어 온 자작 가지첩입니다.
가지채비 기념으로 바늘 2개 껴볼까요? 2개 밑게 끼웠습니다. 가지채비를 가지 말라고 가지 말라고 배원하며 좋았었는데 왜 안 켰지? 알았어 그 사람은 무정했던 당신이지만 아 여기 이렇게 돼 있으니까 끝부분으로 테이프를 한번 감아놨더니 테이프 말썽이네요. 테이프가 막 밑에 하나 떨어져도 그냥 넣겠습니다. 어차피 뭐 우리 2개 보고 하는 장사 아니지 않습니까? 미끼는 하나 날라가고 좀 더 감을까요? 3m 5m 잘 보이십니까? 아, 차라리 모든 그 소식을 다시 점검해 줘야 됩니다. 마냥 두면 낚시는 부지런해야 됩니다. 벌써 없어졌잖아요. 이렇게 자주 교환하고 이렇게 교환해주고 상태 점검하고 저 초리에 계속 걸리네요. 저거 마음에 안 드는데 해결하고 가야 되겠습니다. 자꾸 걸리네. 해결하고 해야지. 여기는 거제 능포 낚시공원입니다. 입장료는 5,000원이고요 5,000원 아주 편안하게 낚시할 수 있습니다. 5,000원 내면 12시간 유효합니다. 12시간은 다시 끊어야 돼요.
확실히 바늘이 두 개니까 조금 1차 실패해도 좀 기다려 볼 만 합니다. 기다리니까 2차 다른 놈이 와서 물어놓고 1차 입질에서 못 받아내고 틀리고 2차에서 받아냈습니다. 바늘 두 개는 또 채비에서 성가시긴 하네요. 저는 요즘 주종을 하는 건 벤치 찌낚을 참 좋아합니다. 전라도 쪽으로 요즘 팽도, 강도, 통일자는 갈도가 주로 뭐 벤치 찌낚으로서는 잘 나온 편이죠. 그게. 조금 천천히 가볼게요. 아까 계속 틀려서. 아, 천천히 가면 이렇게 밑에 걸립니다. 걸렸어. 아, 아, 천천히 가면 걸린다니까, 이게. 여기 자리가 안 좋아요. 저쪽으로 가야 돼. 너무 많이 걸려요, 이게. 자리를 슬쩍 한번 옮길게요. 이 자리가 너무 걸려요. 지금 몇 번을 걸리는지 모르겠어요. 저리가 저쪽으로 옮겨가겠습니다. 너무 많이 걸려요, 여기. 걸려서 못하겠어요. 너무 걸려.